섹션 2의 네 번째 질문 가봅니다. Ever seen tiny object? Have you ever seen? 자, have you ever seen? 본 적이 있니라는 뜻이죠. Have you ever seen? 본 적이 있니? Tiny object. 작은 물체 말이야. Floating in a sunbeam. Floating. Float은 떠다니다라는 뜻인데요. 자, 여기 뜨다, 떠다니다. 근데 ing가 들어갔으니까 뭐뭐 하는, 떠다니는, 즉 떠다니는 작은 물체인데요. 어디에서? In a sunbeam. 자, 햇살 속에서 말입니다. They are often pieces of dust and other material. 자, they are often. 그것들은 종종. 자, often, 종종. Pieces, 조각이란 뜻입니다. Pieces of dust, 먼지와. And other material, 다른 물질들. 이런 것들이 조각이란 뜻이에요. piece는 조각이란 뜻이고요. produced는 과거 분사로서 만들어진, 만들다, 생산하다란 뜻이죠. 만들어진, 과거분사는 뭔가 되어진으로 해석합니다. produced, 만들어진. 언제 만들어지냐면? produced when coal and oil are burned. 자, when coal, 석탄과 and oil, 석유가 are burned, 태워질 때입니다. 태워질 때. 자, 석탄이나 기름 같은 것이 이렇게 태워질 때, are burned, 수동태예요. 태워질 때 만들어지는 그런 먼지, 이러한 것들인데 They cause, 그것들을 발생시킨다. Cause, 뭘 발생시키냐? Air pollution, 공기의 오염을 발생시키고요. 그리고 또 Increase, 증가시킨다. 뭘 증가시키냐? The risk of many diseases. 자, 위험을 증가시킨다. Increase, 증가시키다라는 뜻이에요. Increase, 증가시키다. The risk, 위험이죠. Of many diseases, 많은 질병들의 위험을 증가시킨다. However, 그러나 말이야. However, 그러나. They also cause 그것들, 즉 그렇게 공기 중에 떠다니는 작은 물체들은 also cause 또한 발생시키는데 another problem 다른 문제를 말입니다. 자, they make 그들은 만든다. 그것들을 만든다. 그 떠다니는 그 물체들이 뭘 만드냐? The earth 지구라는 뜻이죠. 지구를 어떻게 만든다? Darker 더 어두운이라는 뜻이죠. Dark가 어두운이고요. Darker 비교급으로 더 어두운이라는 뜻이에요. 자, make 목적어 형용사 목적어가 뭐뭐하게 만들다. 지구를 더 어둡게 만든다. 여러 가지 문제점을 일으키지만 또 다른 문제점 바로 지구를 더 흐리게 어둡게 만든다는 거죠. This is known. 이것은 알려져 있다. Know가 알다죠. Is known. 수동태로서 알려지다. 알려져 있다. 뭘로 알려져 있다? As global dim. 자, as global dimming으로 알려져 있다. Dim. 흐리는 거죠. 흐리다. Global dimming. 전 지구가 점점 흐리게 되어지는 현상. Global warming은 지구가 점점 더워지는, 따뜻해지는. 더 온도가 상승하는 현상을 말한다면 Global Dimming은 지구가 점점 흐려지는 현상을 말하는 겁니다. Studies have shown 자, B번으로 가는데요. 연구가 보여줘 왔다. Studies는 연구라는 명사고요. Have shown 보여주고 있다라는 뜻이죠. 현재 완료로서 무엇을 that the earth currently receives 자, 주어 동사까지 보세요. The earth currently receives 지구가 currently는 현재 receives 받는다는 것을 말입니다. 받는다. 뭘 받는다? About 10% less sunlight 10%의 less,
더 적은 sunlight, 햇빛을 말입니다. Then it did. Then, 뭐뭐보다 it did, 그것, 즉 지구가 그러했던 것보다, 과거에 받았던 것보다 약 10% 더 적은 햇빛을 받는다. 언제 그랬던 것보다? 50 years ago. 자, 50년 전에 말이야. 50년 전에. 50 years ago. This is because these tiny objects in the air absorb... 까지. 자, this is, 이것은 뭐뭐 때문이다. This is because these tiny objects in the air absorb. 자, 이러한 작은 물체들, 작은 떠다니는 작은 물체들이죠. In the air, 공기 중에 있는 그러한 물체들이 absorb, 흡수하기 때문이다. 무엇을? Some of the sun's energy. 자, some of the sun's energy. For energy. 자, energy. 자, 에너지를 말입니다. 에너지를. 태양의 에너지의 일부를 흡수해요. 그리고 And reflect. 그리고 반사한다라는 뜻이에요. Reflect. 반사한다. 무엇을? Solar radiation. 태양의 복사열을 반사하죠. Solar radiation을. Back into space. 자, 다시 back, 다시 뒤로 back into space, 우주로. 자, 그다음에 they also pollute. 자, C번으로 넘어갑니다. They also pollute. 그들은 그것들은 또한 오염시킨다. Pollute, 오염시키다라는 뜻이에요. Clouds. 구름을. Making it harder. 자, make가 뭐뭐 하도록 만들다 뜻이니까 making harder, 더 어렵게 만들면서 분사구문이에요. Making it harder, 더 어렵게 만들면서 무엇이? For sunlight. 자, 햇빛이. For sunlight. 자, 햇빛이. 햇빛에게 뭐하기를 더 어렵게 만든다? To pass through. 통하여. Through가 통하여. 통하여 지나가는 것을 더 어렵게 만든다. 이 부분 잘 이해하셔야 되고요. Making은 분사구문이에요. Making it harder. It가 가목적어인데요. 그것을 어렵게 만든다. 그것이 뭐냐? For sunlight. 태양이 to pass through. 통과하는 것. 태양이 통과하는 것. 그것이 바로 it가 가리키는 겁니다. 그래서 가목적어와 진목적어로 연결되어 있고요. As a result of these things, 이러한 것들의 결과로서 some sunlight cannot reach. 자, 어떤 햇빛은 some sunlight cannot reach. 이르다, 도달하다라는 뜻이죠. Reach. 이룰 수가 없다. 어디에? The Earth's surface. 지구의 표면의 말입니다. Surface. 발음 주의하시고요. Since all living things needs. 자, since 뭐뭐 때문이라는 뜻이고요. All living things. 모든 생명체는 need. 필요하기 때문에 무엇을? Sunlight. Sunlight, 햇빛을 필요로 하기 때문에 뭐하기 위해서? To survive, 생존하기 위해서. 그렇기 때문에 Global dimming can have. 자, global dimming, 지구 흐리기 현상은 global dimming can have, 가질 수 있다. 뭘 가질 수 있다? Serious effects, 아주 심각한 영향을 가질 수 있다. 즉 심각한 영향을 줄 수 있다라는 거죠. It can also cause. 그것은 또한 유발할 수 있다. It can also cause 무엇을? Changes. 변화를 말이야. 뭐에 있어서?
In the earth's weather. In the earth's weather. 지구의 날씨에 말입니다. What should we do? What should we do? 무엇을 우리가 해야만 할까요? What should을 뭐뭐 해야 한다는 뜻이고요. 의문문의 형태 무엇을 should we do? 우리가 해야만 할까요? To reduce the... Reduce. 감소시키기 위해서. Reduce. 줄이다는 뜻이죠. 줄이기 위해서 무엇을? Dust. Dust and... 그리고... Stop. Stop. 멈추기 위해서 말입니다. 그래서 to reduce and to stop의 구조에서 뒤에 to는 생략이 된 형태의 병렬 구조입니다. To stop. 무엇을 멈추기 위해서? Global dimming. Global dimming. 네. 이렇게 해서 lesson, section 2의 네 번째 지금 함께 공부를 해봤습니다. 자, 내용이 좀 흥미로우셨는지요? 자, global warming은 우리가 많이 들어봤지만 global dimming은 뭐 생소한 내용이시라 생각이 듭니다. 자, 문제 한번 보도록 하겠습니다. 1번 문제, What is the passage being about? 글의 주제를 찾는 문제입니다. 무엇이 the passage, 이 지문이 mainly, 주로 이야기하고 있는 것인가? 아, 글의 주제. 정답은 5번이 되겠죠. 5번 보면 causes, 원인이죠. and effect, 그리고 결과, 영향이라는 뜻입니다. of global dimming, global dimming은 지구 흐리기 현상의 말입니다. 지구 흐리기 현상의 원인과 causes와 and effect, 결과, 영향 이렇게 정답은 5번이고요. 자, 1번은 어떤 내용일까요? Ways to stop global dimming, 지구 흐리기 현상을 막는 방법에 대해서 이야기를 하고 있나요? 아니죠. 지구 흐리기 현상, 지구 흐리기 현상에 대한 내용이지만 지구 흐리기 현상을 막는 내용은 아니라는 거. 자, 두 번째, different roles of sunlight, 다른 역할 of sunlight, 지구, I'm sorry, 햇빛이 각각 다른 역할. 3번, the importance of coal and oil, 석탄과 기름의 중요성에 대한 얘기다. 아니죠. 4번, global warming and global dimming, 지구 온난화 현상과 global dimming, 지구 흐리기 현상을 비교하고 있다? 아니죠. 여기 지구 온난화 현상은 언급되지 않았습니다. 자, 이번 문제 여러분들 내용을 보시면 우리 독해하면서 함께 다뤄봤기 때문에 이번 문제 한번 다시 한번 왜 이런 순서가 되는지 생각을 해보는 시간을 가지시고요. 자, 3번, which is not true according to the passage. 자, 이 지문에 따르면 글의 내용에 따라 볼 때 which is not true, 도대체 사실이 아닌 것이 몇 번이냐? 정답은 3번입니다. The dust in the air increases. 공기 중에 있는 먼지가 increases, 증가시킨다. The amount of solar radiation, 태양 복사열의 양, amount는 양이라는 뜻이고 양, of solar radiation은 태양의, solar가 태양이라는 뜻이고요. radiation은 방사열을 말하는 거예요. 복사열. 그래서 태양 복사열의 양을 증가시킨다. 자, 먼지가 끼면 태양 복사열이 더 적게 들어오죠. 증가시키는 게 아니라 감소시키게 되죠. reduce가 들어가야 됩니다. reaching the earth, 지구에 도달하는 이라고 여러분 되어 있습니다. 자, 그 다음 1번 보시면 burning coal and oil can cause global dimming. 그렇죠. 기름과 석탄과 기름을 태우는 것, burning, 태우는 것이죠. coal, 석탄과 and oil, 기름을 말입니다. 태우는 것은 can cause, 발생시킬 수 있다. 무엇을? global dimming을 말입니다. 2번, global dimming is 지구 흐리기 현상은 뭐뭐이다? environmental problem, 환경이 문제이다. where? the earth becomes darker. 바로 거기에서 지구는 어떻게 된다? 점점 어두워지는 그러한 환경 문제라는 거죠. 4번 볼게요. The earth gets less sunlight. 지구가 더 적은 햇볕을 받는다. than it did. 그것이 in the past, 과거에 그랬던 것보다. 맞죠? 자, 5번. Polluted clouds prevent. 이 오염된 구름은, polluted, 오염된 clouds, 구름은요, prevent, 막는다. 무엇을? sunlight를, 태양이.
뭐하는 거로부터? From passing through, 통과하는 것으로부터. 즉, prevent A from ing. A가 뭐하지 못하게 하다. Sunlight가 통과하지 못하게 한다. Prevent A from ing. To the earth. 지구까지 말이야. 자, 4번 문장 볼게요. What are three effects? 세 가지의 영향이죠. Of underlying pieces of dust and other material. 이 밑줄 그어진 dust, 먼지와 and other material 조각들. 이런 것들의 영향. 여러분, 세 가지. 우리말로 쓰실 수 있겠죠? So write them in Korean. 이렇게 여러분들이 함께 공부를 했습니다. 네. 여러분들이 함께 지문을 이해하면서 흥미롭게 읽으시면서 그러면서 여기 나온 어휘 그리고 여러분들이 잘 이해가 되지 않는 문장 구조가 있다면 다시 한번 명확하게 해서 완전 학습하시고요. 항상 독해의 가장 핵심은 여러분들이 생각의 창을 열고 궁금증을 가지고 알아내가는 과정이 있다라는 거 명심하시고요. 그러면서도 한편으로 여러분들이 이해력과 여러분들의 사고력을 계속 증가시키면서도 더욱더 강화해 나가면서 한편으로 외국어를 공부하는 데서 중요한 어법, 문법과 그리고 어휘에 대한 부분들을 구조적으로 잘 파악해 나가시기 바랍니다. 항상 즐겁게 공부하시기 바랍니다.